హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారో బాగున్నారా? ఇవాళండి నేను సపోలా ఓట్స్ చేస్తున్నానండి. ముందుగా అయితే స్టవ్ వెలిగించుకొని వండి పెట్టుకొని 2 స్పూన్లు ఆయిల్ వేసుకున్నానండి. ఇందులోకి అయితే ఇప్పుడు నేను టమాటా, క్యారెట్, ఉల్లిపాయ కూడా మొత్తం 3 కట్ చేసుకున్నానండి. ఒక పచ్చిమిరపకాయ కూడా వేసుకున్నాను, కారం ఎక్కువగా కావాలని. ఆయిల్ అయితే వేడైందండి. ఇదిగోండి, ఇప్పుడు దీన్ని కొద్దిగా లైట్గా ఏగే వరకు వేపుతానండి. సపోలా ఓట్స్లో ఇవన్నీ ఇంకా మన దగ్గర ఏమైనా అది వెజిటేబుల్స్ ఉంటే వేసుకోవచ్చండి. వేసుకొని ఇలా పొద్దున్నే టిఫిన్ కింద వేసుకుంటే బాగుంటుందండి. పిల్లలు అయితే చాలా ఇష్టంగా తింటారండి. అందుకని నేను పొద్దున్నే సపోలా ఓట్స్ మసాలా సపోటా ఓట్స్ అండి. ఇవ్వండి మసాలా ఓట్స్ అండి. ఇవి బాగుంటుందండి, చూడండి ఒకసారి మీరు కూడా ట్రై చేయండి. నచ్చితే ఇలా లైట్గా ఫ్రై అయిన తర్వాత వాటర్ వేసుకోవాలండి. కొద్దిగా అయితే పసుపు వేసుకుంటున్నానండి. సాల్ట్ అండి, సాల్ట్ వేసానండి. ఇప్పుడు దీనికి దగ్గరగా కొద్దిగా మగ్గనివ్వాలండి. ఉల్లిపాయ, టమాటా, పచ్చిమిరపకాయ కూడా. ఇప్పుడు 2 గ్లాసులు వాటర్ వేసుకుంటున్నాను. పలసగా కావాలంటే కొద్దిగా ఎక్కువ వాటర్ వేసుకోవాలండి. నేనైతే సమానంగా వేసాను, 2 గ్లాసులు వాటర్ వేసుకున్నానండి. 1 కప్పు ఓట్స్ తీసుకున్నాను. చాలా బాగుంటుందండి, ట్రై చేయండి మీరు కూడా. నచ్చితే లైక్ చేయండి. పిల్లలకైతే అప్పుడప్పుడు ఇది ఇలా చేసి పెట్టాలండి, ఇష్టంగా తింటారండి. ఇలా వెజిటేబుల్స్ వేస్తే మంచిదండి. ఈ వాటర్ బాయిల్ అయిన తర్వాత ఓట్స్ వేసుకుందామండి. ఇదిగోండి బాయిల్ అయింది. ఇప్పుడైతే నేను ఒక్కొక్క కప్పు తీసుకున్నానండి ఓట్స్. సిమ్లో పెట్టి ఉడికిందామండి. ఇప్పుడు నేనైతే తిన్నాను, నాకైతే చాలా బాగా నచ్చిందని. మీరు కూడా ట్రై చేయండి, పిల్లలకి ఇలా చేసి పెట్టండి, చాలా బాగుంటుంది. ఇలా ఉన్నప్పుడు దింపుకుంటే బాగుంటుందండి. మరీ ముద్దగా అయ్యేలా కాకుండా ఈ కన్సిస్టెన్సీలో ఉండాలండి. అప్పుడే చాలా టేస్టీగా ఉంటుందండి. స్పూన్తో తింటుంటే చాలా బాగుంటుంది. చూసారా, రెడీ అయిపోయింది. 1 నిమిషం అలా మూత పెట్టుకొని తీసుకున్నానండి. ఇలా ఉండాలండి, ఇలా ఉంటే చాలా బాగుంటుంది. ఇప్పుడైతే కొత్తిమీర వేసుకుంటున్నానండి కొద్దిగా. అయిపోయిందండి ఓట్స్, సపోలా ఓట్స్. నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ సపోర్ట్ చేస్తారని మనస్ఫూర్తిగా కోరుకుంటున్నానండి. ప్లీజ్ సబ్స్క్రైబ్. ఇంకండి అయిపోయింది, చాలా బాగా ఉడికింది. అదండి.